준비 1분 조리 2분 가스불 없이 만드는 쫀득한 어묵볶음입니다. 어묵을 먹기 좋게 썰어서 전자레인지 전용 용기에 담아주세요. 간장, 고춧가루 다진 마늘, 참기름을 섞은 양념장을 골고루 부어줍니다. 양념이 잘 배어들게 한번 버무려 주시고 전자레인지에 2분만 돌리면 끝납니다. 기름 안 튀고 설거지 걱정도 없는 세상에서 가장 쉬운 어묵볶음입니다. 노릇하고 쫀득한 맛이 밥 한 그릇 뚝딱 정말 맛있습니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 눌러주세요. 감사합니다.